아니 방금 응. 에어컨 청소 에어컨 그거 소리가 막 계속 이런 소리 나가지고 아니 무슨 에어컨에서 그런 소리가 나. 아니 진짜로 약간 계속 응. 이런 소리 나는 거예요. 그래가지고 안 되겠다. 진짜 이렇게 있다가는 내가 진짜 먼저 가겠다 어. 싶어가지고 이제 아니 에어컨이 먼저 가는 거 아니야 그 정도면? 아니죠 사장님, 제가 먼저 가는 거죠. 아니 터지면은 같이 가는 거죠. 아니 같이 가는 거죠. 그렇긴 하네. 아니 그래서 청소하는 사람을 부르면 돼. 네, 그래가지고 이제 그 에어컨 기사님을 불렀는데 이제 제 네? 방에 왔어요. 네? 저희 집을 슥 보더니 에어컨을 보시더라고요. 그런데 에어컨 딱 보더니 필터 씻으셨나요? 이러길래 제가 눈치를 봤죠. 보니까 눈치를 봤어? 예, 눈치를 보면서 그냥 아무 말도 안 하고 정적이 흐르고 있는데 갑자기 그분께서 근데 안 하셨을 것 같긴 한데 이러더라고요. 그랬어요. 그래서 필터 청소했어요. 그랬구나. 아이디를 만들었어? 근데 네, 근데 저보고 하라고 하더라고요. 그래서 필터 들고 가서 화장실 가서 제가 했어요. 잘했네. 관심 없죠? 알겠어요? 아니야 잘했다고 칭찬하고 있는데 왜 그래 갓나야. 잘했어? 네, 감사합니다. 빨리 들어오시지.